강한 여자들의 저 강해지 랩 서바이벌 Unpretty Rhapsody Vol.2 I'm a game over 언니라고 안 봐줘 차주 게니 배러 난 오리지널 여긴 가짜들의 창구 힙합이 아닌 것들은 내 뒤로가 전부 일당백 그건 내가 해 타고난 걸 어떡해 필요 없어 피드백 네가 뭐길래 대체 내게 뭐라 해 One and only 그게 바로 나지 식상해 진짜 식상해 유미래 밖에 생각 안 나니까 유미래 짝퉁이니까 많이 비슷하죠 사실 근데 저는 그게 꼭 나쁘다고 생각은 안 해요 들었을 때 사실 나쁘게 느껴지는 부분이 거의 없어요 에이 짝퉁 잘 들어봐봐 태어난 때 처음부터 싹수가 옐라 고만해라 할로윈 코스프레 니 랩 끝난 글에 내용 없지 뿌팽뿌 수커먼 메이크업 지워 듣기들 많아 성대모사 눈물 연기 완전 물올랐지 True, really 진짜가 아닌 니 현실이 바로 True, D 미래만 보이는 니 미래는 진짜 미래가 없어 신청해여서 JTBC 히든싱어 랩 못창 오징어 우스각이 빌어 랩 성장을 방해한 니 분유 이제 고만 보유가 부족한 랩 애송이 랩 레슨이 지급하게 필요한 넌 그냥 기바수니 넌 그냥 기바수니 랩 한국 데뷔 후에 나이 태권도 헤이 길미 이제 내게 데이지 언니 내게 말했지? 언니 지금 힘들지? 불러줄게 앰뷸런스 얼른 가봐 응급실 언니 제이의 피타입 이제 불 속으로 바이바이 이 게임 맞이 제시 vs. 윌샴 I'm a 제시 언니 늙은 윌샴 언니 늙은 윌샴 그럼 올스쿨 아예 알아? I don't know 올스쿨 아예 알 수 있음 올스 MWA, Public Enemy Run DMC Jam, Master J LA, Cool J 들여는 바니 그램, 메스터, 플래시 온스쿨 클래식 투팍 비옵에 이름 몰리는 뭣도 모르는 꼬맹아 진짜를 못 보여줘 야 니 경상도 안 낸 덤미가 니 교포가 찾아라 니 정체성 예, I'm real fake, fake 미래 언니 짝퉁이라고 하셨는데 내 눈물의 이유 사람들이 내 목소리 같다라고 하는 이유 때문 유미버 리스펙, 미래 언니와 무척 비슷해 수천수배까지 의외도 많이 받아서 돌려주기 갚아 이제 U.S.A. when I come to the intro at wireless But I want another mission 이런 건 너희 못해 되니 내가 자라니까 질퉁하지 Come down, uptown 때부터 내가 팬이야, 언니 네 교과서 난 언니 랩을 먹고 자랐어, 최고급군요 이건 돈 주고도 못 사, 부모님 전자 타고 난 이 교 Right? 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 From 나이